꿈이 섬을 탈출한 뒤 묽혀서 저 차를 타고 서울려 느린 무궁화 오래 타고 조치운 우빅이 이번에 타고 이곳은 청주 Back to the 2023 참 공기와 함께 편도로 내 시간 그 시간이 아까워 펜을 들었던 날 사인에 히치를 붙어 잊고 난 멀어져가 대학 시절의 나의 위치는 어중간에 율동제를 연습할 줄 내 위치는 맨 앞에 지금 없어진 구르 레인보우 Tell me tell me 아무리 추면 동기들과 깨 침묵을 도모했지 연습할 때 내 팬이라고 자처한 친구 안타깝게도 2년 전에 go to the heaven 학교 다니는 애니 힘들었어 테니 지금 그곳에서 편히 쉬고 있을 거라 믿어 어 누가 누구랑 만나고 또 헤어지고 누가 누구랑 만나다가 다른 사람은 난데 그걸 퍼뜨리는 못난 이 방 안에 스타가다 소문은 무승해지고 한 명 후 휴학을 신청 원치 않았지 나는 이런 결말 스무 살이 넘어도 고등학생 놀이를 한 성인들이 꼴 보기 너무 싫었지 난 내 편인 척 다가와 밥 먹을 때 뒤따마 그때 이후로 난 사람들을 절대 안 믿지 물론 내가 사랑하는 사람들을 빼고 이미지가 좋아보도 그건 단지 이미지 내 최종 학력은 서울 4대 부고 출업 있지 이래도 지랄 저래도 지랄 너가 대체 나의 대인 뭘 알아 길을 닫고 내가 보는 것만 믿어 이래도 지랄 저래도 지랄 너가 대체 나의 대인 뭘 알아 길을 닫고 내가 보는 것만 믿어 Bad news 됐고 이제 Good news 유울동제 때 춤추던 에이스 꼭 결혼 첫 천장 준다고 하니 내 기분은 묘해 10년 차의 연애 끝에 축금을 계좌로 보내 충청도에서 내게 시차 적응이 필요했고 내게 손을 건네준 봄 군사 사는 오걸게놈 가신신 안한 담에 수가 도둑놈이지 4년 차이 얼마 전에 들어가는 회사에서야 적응줘 4라이 스쳐간 사람들은 많고 머문 사람들은 하나 둘 셋이 될뻔 했지만 시든 꽃이 됐지 패스 아마도 난 호불호가 날리는 사람 싸웠지 주변가 양아치 같은 놈들이 많았기에 후회 없지 불협함 누군가는 물어 좋은 공간 살리는데 왜 깠어 그럼 따피 실력은 없어도 내 포부는 매가던 였으니 지금은 다른 일 하면서 make it money 이제는 다른 꿈을 쫓으면서 take it money yeah